สวัสดีครับ พี่น้องครับ วันนี้อาจารย์ดงพาพี่น้องมาเลาะป่าเลาะดงครับพี่น้อง มาเลาะป่า มื้อนี้มาที่ตำบลท่าม่วงครับพี่น้อง มาเบิ่งป่าครับพี่น้อง พุ้นบรรยากาศ มานำกันสี่คนครับ ท่านมหาเศรษฐีก็มาเก็บเห็ดนำกันนะครับ มื้อนี้ สวัสดีครับ ท่านมหาเศรษฐีครับ ครับ สวัสดีครับ สวัสดีครับ เพิ่นชื่อมหาเศรษฐีอีหลีนะครับ บ่แม่นเว้า สวัสดีครับ มานำกันสี่คนครับพี่น้อง มื้อนี้ อาหารพื้นบ้านครับมื้อนี้ ครับ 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 อยู่แต่ในเมืองหลายกะ หมานบ่หมานจังได๋ ไปติดตามนำกันในคลิปนะครับพี่น้อง ไปครับ ครับพี่น้อง ดอกแรกแหกหมานครับ เจอเห็ดไข่ ดอกบักใหญ่หนึ่งครับ มีแนวกัดแหน่จักหน่อยครับ อันนี้ได้บ่น้อดอก อยู่ใกล้ๆ กันนี่ครับพี่น้อง ฝนตกหนักเหมือนกัน กะพอได้อยู่ครับ ได้อยู่ ได้อยู่ ทั้งสิมีแนวกัด แต่ว่าก็ยังแน่นๆ อยู่ครับดอก ฝนตกเด้อครับ เมื่อคืนนี่ เมื่อคืนนี่ฝนตก แล้วก็พื้นค่อนข้างสิจืดจักหน่อยนะครับ เห็ดเผิ่งตองครับพี่น้อง อันนี้เห็ดเผิ่งหวานตัวนี้ เห็ดเผิ่งหวานบ่ เออ อันนั้นเห็ดเผิ่งตอง อันนี้จั่งแม่นครับ เห็ดเผิ่งตอง ครับพี่น้อง ต่อครับพี่น้อง ต่อครับ เห็ดไข่ครับ ป่านี่ป่าใหม่เด้อค่ะ เฮาบ่เคยมา เฮา บ่เคยมาจักเทื่อครับป่านี่ เฮามาสำรวจซื่อๆ ค่ะ มาสำรวจป่าใหม่ครับพี่น้อง พอได้เก็บอยู่เด้ ป๊าด พี่น้อง เอ้ย ดอกเห็ดป่านี่ไหมครับ จันซ้อนครับ ป่าใกล้บ้านเด้อพี่น้องนี่ แต่ว่าขออภัยนะครับเด้อ บ่ได้บอกพิกัด ป่าใกล้บ้านเฮานี่แหละ มาเอาเห็ดปวกบาดนี้แค่มาเลย ครับ เห็ดปวกก็มีครับ โอ้ เห็ดปวกดอกเดียวครับ เดี๋ยวเสียมมา อย่าปิกเห็ดเสียม เสียมือแล้ว เอามีดบ่ บ่ อ่อนๆ เอา เห็ดใหญ่มีอยู่ บ่ บ่ เอาง่ายอยู่ดอก เอาง่ายอยู่บ่ เห็ดปวกดอกเดียวครับพี่น้อง โอเค โอเคค่ะ ครับ นะครับ ชมต่อครับ เด้อพี่น้อง ดอกใหญ่ดอกงามคักเด้อครับ ขอบคุณครับ เห็ดไข่ครับ เห็ดปวกดอกเดียวครับพี่น้อง งัด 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 ทั้งงัด งามอยู่ครับ เห็ดแดงครับพี่น้อง เห็ดแดงถืกฝน แต่ว่าก็ยังแข็งๆ อยู่ แข็งๆ อยู่บ่ มันเห็ดอีหยังนี่ ปวกตาบ เอา เห็ดปวกตาบบ่ เสียมมาแหม ปวกตาบ เออ ดอกบักใหญ่หนึ่งพี่น้องเอ้ย เปิด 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 เขาก็พอแล้ว ปวกตาบดอกใหญ่ปานนี้ ปวกตาบมันก็ดอกใหญ่ เออ ปกติมันสิมีหมู่เด้ มันทุกเกิดอยู่ดอกเดียวสิ บ่ค่อยมีหมู่ดอก นอกจาก สองสาม สองดอก โอ้ ปวด ยอด โอ้โห โห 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 กันนะ จับมันกันนะ ของใหญ่นี่ โอ้ ได้จับของใหญ่เลยพี่น้องเอ้ย ปลานี่ ปวด เปิด สุดยอดเลยครับ เห็ดปวกตาบครับ มา ขูดขา ขูดขาซะ ขูดขาไม่ปิด ขูดขาออก ป่นเสียบเด้อครับพี่น้อง นี่ ป่นใส่กับกบเด้อเนาะ เด้อพี่น้อง เบิ่งเด้อครับเนี่ยครับ มันมาเก็บตั้งแต่เช้าครับ มาก่อนเฮาอีกครับ ย่างหมานเลยครับ ครับ ไข่ครับพี่น้อง ดอกงามๆ เลยครับ สุดยอดเลยดอกนี่ งามครับพี่น้องเอ้ย แบ่งจักหน่อยครับ ลักษณะป่าจะเป็นโล่งๆ จังซี่นะครับ ก็จะมีบางช่วงอยู่ครับ ที่มันป่าหนาป่าแน่นนะครับ บางช่วงก็แน่นอยู่ เก็บง่ายอยู่ครับ เห็ดป่านี่ ไข่ครับพี่น้อง โอ้ ดอกบ่ใหญ่แต่ว่าขาใหญ่เด้อครับ พี่น้อง เห็ดเผิ่งหวานครับ เห็ดเผิ่งหวาน เห็ดเผิ่งครับ เห็ดเผิ่งหวานครับ หรือว่าเห็ดเผิ่งหัวหยองครับ ดอกหนึ่ง ครับ สองดอกหนึ่งอยู่พี่ กำลังขึ้น อุ้ย เก็บยากไหนจักหน่อยเด้อพี่น้อง มันคาพุงครับพี่น้อง ก้มลงยาก เก็บมาแล้ว ครับ เห็ดกอครับพี่น้อง ป่าใดมีเห็ดกอ ป่านั้นมีเห็ดไข่ครับ เดี๋ยว โอ้ นั่นเห็นบ่ เพิ่นขึ้นนำกันครับ เห็ดกอเห็ดไข่ครับ เพิ่นเป็นเสี่ยวกันครับ เห็ดกอ เห็ดกอทั้งหมดเลย เอ้า ดอกขาวๆ นี่ก็เห็ดกอ เออ มันยังบ่ขึ้นสี โอ้ มันยัง ครับพี่น้องนี่ เห็ดกอทั้งเบิดเลยครับ นิดหน่อย เห็ดเผิ่งครับพี่น้อง พ้อดงมันแล้ว เห็ดเผิ่งหวานครับ เกือบ 10 ดอกครับป่านี่ อ๋อ โอ้ย พี่น้อง เห็ดเผิ่งยักษ์พี่น้อง ดอกแม่พี่น้องเอ้ย เหลือรับประทานนี่ดี พุ้ย เห็ดเผิ่งใหญ่ครับพี่น้องเอ้ย สองดอกครับ สองดอก สุดยอดครับพี่น้อง สวัสดีครับพี่น้องครับ วันนี้ช่องจารย์โด่งพาเลาะ พาพี่น้องมาเลาะป่าเลาะดงคือเก่าเด้อครับพี่น้อง มื้อนี้เฮามาป่าเก่าครับ มายามมื้อแลงครับ มาฮอดพี้ประมาณบ่าย 3 บ่าย 4 โมงนี่แหละครับพี่น้อง ก็นัดกันกับตาเพ็งสายเลาะนะครับ มื้อนี้มาเลาะเบิ่งที่ป่าคำเขื่อนแก้วครับพี่น้อง เดี๋ยวมันจั่งใดเฮาไปติดตามในคลิปนำกันเด้อครับพี่น้อง ไป เอ้ย พี่น้อง ดอกแรกแหกมันครับพี่น้อง จะมันงามครับ เห็ดไข่สวยๆ เด้อครับ สุดยอดครับ ดอกที่สองครับพี่น้อง ดอกแรกแหกมันผ่านไปแล้วครับ นี่ดอกที่สองครับ งามครับพี่น้อง งาม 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 โอ้ ขาเลิกอยู่แล้วครับ กำลังขึ้นครับพี่น้อง โอ้ย ขาใหญ่ครับ โอ้โห ขาอย่างใหญ่เลย ปลวกไฟครับพี่น้อง เป็นดอกเดียว แต่ว่ามีสองดอกแล้วครับ ดอกหนึ่งอยู่ฝั่งพุ้นครับ ฝั่งพี้มีดอกเดียว โอ้ ดอกใหญ่ครับพี่น้อง โคนครับ โอ้ แข็งเป็นแข็งครับ พี่น้อง นี่ดอกหนึ่งครับ ดอกหนึ่งอยู่ฝั่งพุ้นครับ โคนนี่มีสองดอกนะครับ ดอกนี้ก็กำลังแทรกขึ้นมาครับ นะครับ แต่ว่าขาใหญ่ๆ อาจจะมีหมู่มีพวกตามขึ้นมาเรื่อยๆ อยู่นะครับ มันอาจจะมีหมู่มีพวกตามขึ้นมาเรื่อยๆ อยู่นะครับ ได้สองดอกครับพุ่น ปิดไปก่อนครับ ขาใหญ่อยู่ครับ ดอกใหญ่อยู่ บ่มีหมู่เด้อครับ มีแค่สองดอก พุ่นนี่ งามเลยครับ ส่งเปรี้ยวๆ แมงๆ เลยเด้อครับ เห็ดไข่ครับพี่น้อง โอ้ ดอกงามเด้อครับ ดอกงามๆ ครับพี่น้อง โอ้ย พี่น้อง ปื๊ด พี่น้อง เห็ดไข่โพนครับ ขึ้นอยู่กับโพนเลย เขียว ดอกบักใหญ่หนึ่งครับพี่น้อง พุ้น ปื๊ด เห็ดไข่โพน ดอกบักใหญ่หนึ่งพริก เจ้าเห็นบ่ เสร็จแล้ว โอ้โห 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 ดอกหนึ่งครับพี่น้อง พุ้น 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 อันนี้เห็ดไข่เขียวครับพี่น้อง ปื๊ด เอาเห็ดไข่เขียวก่อนครับ เดี๋ยว ขอถ่ายรูปก่อน ขอถ่ายรูปก่อน เอาเลย เอาเลย โอ้ย ดอกนี้ครับ เอาเห็ดดอกนี้ก่อน ปื๊ด พี่น้อง ดอกบักใหญ่หนึ่ง เฮ้ย คู่ต้น ฮะ คู่ คู่ เป็นคู่บ่ พี่น้องเอ้ย สุดยอดเลย เดี๋ยว ขอถ่ายรูปแป๊บนึงนะ ปื๊ด ดอกใหญ่ดอกเต๋ครับพี่น้องเอ้ย จะไปเห็ดหักเนี่ย โอ้ย เสียดาย เสียดาย สู้จุ่มแล้วมัน มีทั้งเขียว มีทั้งขาว ครับบ่ โอ้ย พี่น้อง สุดยอดเลย ไป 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 โอ้ย ใหญ่บักเต๋เลยครับพี่น้อง ชมต่อครับพี่น้อง พี่น้อง ดอกบักใหญ่นะครับ สามดอก สามดอกครับ อ๋อ นี่พี่จัดการเลย เดี๋ยวจะถ่ายใกล้ก่อน เอาเลย จัดการเลย แม่งถ้ากินอยู่เลย สุดยอดครับพี่น้อง สามดอกเลย โอ้ย พี่น้อง ไข่เขียวครับพี่น้อง อะไรพี่ปิ๊ก สองดอกครับ สองจุ่มนะครับ จุ่มแดง สวย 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 งามเลยครับพี่น้อง พี่น้อง สองดอกเลยครับพี่น้อง นี่พ่อเห็ดแต่เป็นหมู่เนาะ ครับ เป็นดอกสองดอก มื้อนี้แพ็คคู่เป็นหมู่เลยครับพี่น้อง ที่สวยเลยครับ นี่ดอกนึงครับ โอเค สวยๆ เลยครับ อยู่กลางถนนแล้วครับพี่น้อง ถืกเต๋บ่เห็นไหม เต๋ แมงกิน โอ้ แมงกินครับพี่น้อง แมงกิน อยู่กลางถนนแล้วครับ ถิ่มโคโลอยู่ ดอกหนึ่งครับพี่น้อง ค่ำมืดมากเลยเด้อพี่น้อง เริ่มใส่ไฟแล้ว ครับ โอเคครับ งามๆ เลยครับพี่น้อง สุดยอดเลยครับดอกนี้ ปื๊ด พระเอกเลยเนี่ยเนาะ งามครับ เห็ดเผิ่งหวานครับ หรือว่าเห็ดเผิ่งหัวหยองกะแม่นครับ เผิ่งหวานอีกแล้วครับ เห็ดเผิ่งหวานหรือว่าเห็ดเผิ่งหัวหยองมันสิท้องเหลืองๆ สินะครับ ข้างบนออกเป็นสีนี่ครับ พี่น้องดอกนี้ไหม งามครับพี่น้องเอ้ย สมบูรณ์แบบ งามงาม ไข่ครับพี่น้อง อยู่กลางถนนเลย ที่เป็นสีเปียง มีคนเหยียบบ่แล้วจังได๋ บ่เหยียบนะ เหยียบแปลกกว่านี้ ตั้งดอกเตี้ยขาสั่นจังซี้เนาะ มันเป็นคนเหยียบ แต่เขาเป็นจุ่มพุ่นมั้ง เขาก็ ดอกจุ่มครับพี่น้อง มันสิมีเป็นฝ้าๆ จังหน่อยนะครับ เขาเอามือลูบออกสิมันก็ขาว มันก็ฮอดเนื้อเห็ดเองครับพี่น้อง คล้ายๆ กับใยแมงมุมนี่แหละครับ บ่แม่น ขึ้นราบ่ มันก็ พิสูจน์เหมือนกันนะพี่น้อง เห็ดไข่เหรอครับ มันแต่ว่ามันหัวขึ้นราหรือบ่ ผมว่าบ่ขึ้น เอามือลูบมันกันนะ เนี่ย มันก็ยังดีๆ อยู่นะ บ่ขึ้นนะครับ มันแค่เป็นฝ้าซื่อๆ ครับ ฝ้าจับคล้ายๆ กับใยแมงมุมนี่ครับ แต่บ่แม่น ดมเบิ่ง เดี๋ยวดมมันก่อนนะครับ กินรา ก็มีส่วนคล้ายกับราครับ ดอกงามๆ พี่น้องเอ้ย งามเป็นงามครับพี่น้อง แกงครับ แกงแซ่บ ป่นแซ่บครับรุ่นนี้ ปื๊ด พี่น้อง ขึ้นสามดอกนำกันเลย มึงเนี่ยนะครับพี่น้อง เอาเลย เอาเลย สุดยอด สุดยอด งาม เป็นงามเลยครับ ทั้งสามดอกเลย เอา ปาดตีน ปาดตีน ครับ ครับพี่น้อง นี่นะ ก็งามครับ โอ้ย ครับ ยางใหญ่ เอ๊ะ สุดยอดแล้วครับพี่น้อง งามเป็นงาม งาม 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 โอ้ นางเอกเลยล่ะ งามครับพี่น้อง อันเจ้าของเขาสิกินได้ยังไงก็งามอยู่ครับ เนื้อยังแน่นๆ อยู่ เดี๋ยวผมก็มีดอกหนึ่งไม่ปิดของครับ สวย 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 ครับผม งาม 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 สุดยอด งามครับพี่น้อง พี่น้อง ดอกบักเอฟเลยครับ ขาก็ใหญ่ๆ ครับ ดอกก็ใหญ่ ขาก็ใหญ่ สุดยอด สุดยอดครับพี่น้อง ครับ กำลังขึ้นเลยครับพี่น้อง งามคือกันนะครับ ครับพี่น้อง ดอกงามเลยครับ งามเป็นงามครับ พู้น เห็ดอุ้มยุอยู่ครับพี่น้อง นะครับ ดอกหนึ่ง โอ้ สวยครับ พี่น้อง คืองามแท้ครับ ดอกนี้แหม โอ้โห สุดยอดเลยครับ ดอกนี้ กำลังโผล่ครับ โอ้ แต่ลงในดินเลิกอยู่เด้อครับนี่ ครับ งามครับพี่น้อง เก็บด้วยไม่ปิ๊ก ครับ ครับ โอ้ย ดอกนี้งามครับพี่น้อง งามเป็นงามครับ พี่น้อง งามอยู่เด้อครับเนี่ย รุ่นนี้แหละราคาแพงครับ เป็นจุ่มงามๆ เลยครับพี่น้องเอ้ย สวยครับ งามคักดอกนี่พี่น้องเอ้ย พู้นนะครับ สุดยอดเลยครับ งามเป็นงาม บ่เว้าบ่แหว่งเลย พี่น้อง ดอกนี้ก็งามเด้อครับพี่น้องเอ้ย สวยครับ เห็นดอกหนึ่งอยู่นี่แหละครับพี่น้อง นี่เด้อ นี่ครับ อ้อมโพนนะครับเด้อ มันออกอ้อมโพนเลยนี่ ไปเบิ่งอ้อมโพนทางพุ้นครับ สวยๆ ครับดอกนี้ หักขาบ่ได้เลยครับ ครับ ดอกนี้งามเลยครับเด้อ โอ้ย ทะนุถนอมจังหน่อยเด้อครับ สวยงาม สวยงาม ครับ พี่น้อง ผิดปกติทางพันธุกรรมจังใดครับ ดอกแฝดเลยครับ พี่น้อง น้องอ้ายเพิ่นเป็นแฝดกันครับ โอ้ย พี่น้อง ดอกนี้งามครับ งามแน่ครับพี่น้องเอ้ย สวยงามครับ งามงามพี่น้อง สุดยอดเลยครับดอกนี้ งามเป็นงามครับ สุดยอดครับ ดอกนี้โคตรสวย เห็ดแต่ละดอกต้องนั่งตะหมอบแต่ งามงามครับพี่น้อง ดอกนี้แหม พี่น้อง โอ้ย งามครับ งามครับพี่น้อง สุดยอด สุดยอด ดอกนี้ก็ได้ พี่น้อง ดอกนี้นะ สุดยอดความใหญ่เลยครับพี่น้อง สุดยอด สุดยอด นี่สำรวจกะต่าครับพี่น้อง หมานคือเก่าครับพี่น้องมื้อนี้ อันนี้เป็นเห็ดรวมนะครับเด้อพี่น้อง เห็ดรวมก็สิเป็นพวกเห็ดไข่ขาว เห็ดเผิ้งหัวหยองนะครับ แล้วก็เห็ดชนิดอื่นอีกครับ เห็ดข้าวหมากนี่นะครับ ทางพี้ก็เห็ดปอแดงนะครับ เห็ดเผิ้งนะครับ เห็ดเผิ้งตองนะครับ แต่หลักๆ เฮาก็คือนางเอกเฮาคือเก่าล่ะครับ คือเห็ดไข่ครับพี่น้อง งามคือเก่าครับพี่น้อง ได้หลายครับ มื้อนี้ได้หลายกว่าเมื่อวานนี่ครับ เพราะว่ามันได้เป็นสองถาดนะครับ สองถาด เมื่อวานได้ถาดหนึ่งครับ มื้อนี้ได้หลายกว่าเมื่อวานครับ อันนี้คือผลงานสำหรับคืนนี้นะครับ ก็ฝากพี่น้องเด้อครับพี่น้อง ให้กำลังใจจารย์โด่งเด้อพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตาม ช่องจารย์โด่งพาเลาะให้เด้อครับพี่น้อง แล้วก็ขอขอบคุณขอบคุณพี่น้อง ที่เข้ามารับชม เข้ามากดไลค์ กดแชร์ กดติดตามนะครับ ขอบคุณหลายๆ ครับที่เมตตาให้กำลังใจช่องจารย์โด่งนะครับ สำหรับคลิปนี้นะครับพี่น้อง นะครับพี่น้อง มื้อนี้ก็ถือว่าได้หลายกว่าเมื่อวานนะครับพี่น้อง ได้หลายกว่าเมื่อวาน เพราะว่ามื้อนี้ได้สองกระด้ง ได้สองกระด้ง มื้อนี้จารย์เติงมานอนนำเด้อครับเด้อ นะครับ บ่าวเติงมานอนนำครับ ไปหาเห็ดนำกันอยู่ป่าเห็ดคำเขื่อนแก้ว แล้วก็เลยมาเล่นนำครับพี่น้อง ก็ฝากพี่น้องกดไลค์กดแชร์นะครับ กดติดตามช่องจารย์โด่งพาเลาะนะครับเด้อ เพื่อเป็นกำลังใจ แล้วก็ให้ผมได้มีกำลังใจในการทำงานสำหรับคลิปต่อๆ ไปนะครับ สำหรับคลิปนี้ สวัสดีครับ